자 이제 출격 준비. 나 오늘 폼 미쳤다. 이를 이겨라. 찢었다 따라올 텐 따라와봐. 불을 지펴라. 자 우리 오늘 폼 미쳤다. 난 독하기 편해. 틀에 박힌 건 안네. 더 자유로운 곳에 나를 남생해. 실수 좀 하면 어때? 뭔가를 하나 더 배웠네. 점점 선명해지는 나를 발견해. 나 왠지 오늘 뭔가 될 것 같은 느낌. 진짜 좋은 친구들이 함께하는 럭키.